శివార్త మీ వార్త సబ్స్క్రైబ్ చేసుకోండి, షేర్ చేయండి, లైక్ చేయండి. ఓం నమో వెంకటేశాయ. అన్నమయ్య జిల్లా వాల్మీకిపుర మండలం నల్లవారిపల్లి గ్రామంలో అభయ ఆంజనేయ స్వామి గుడి ప్రతిష్ఠింపబడినది. 2వ నెల 22వ తేదీ ప్రతిష్ఠింపబడింది. కాబట్టి ఇక్కడ ప్రతినిత్యము హరినామ సంకీర్తన జరుపుకుంటున్నారు. మీ పేరు? జయనారాయణ రెడ్డి ఆధ్వర్యంలో ఇక్కడ గుడి ప్రతిష్టన హరినామ సంకీర్తన జరిగింది. ఓం నమో వెంకటేశ్వర. జయ జయ శ్రీరామ్.